이런 거는 이제 도장지. 도장지는 그렇죠. 아직도 도장지가 올라와요. 그죠? 도장지가 지금 멈춰야 되는데 계속 올라와요. 이렇게. 예. 그러니까 도장지가 꼭 7월 달에까지만 도장을 하고 멈추는 건 아니다. 이런 걸 이제 볼 수 있을 것 같아요. 그리고 이제 지금 태풍이 올라오고 있습니다. 태풍이 올라오고 있는데, 태풍 피해를 막을 수 있는 방법이 뭐가 있을까? 뭐 특별하게 뭐 막을 수 있는 방법이 없어요. 태풍이 피해갔으면 하는 그런 기도를 하는 수밖에는 저희가 할 수 있는 게 없겠죠. 자연재해를 막을 수 있는 방법 뭐가 있을까요? 여러분들 자연재해를 막을 수 있습니까? 막는 거는 못해요. 막는 거는. 죄송하지만 막는 거는 할 수가 없습니다. 하지만 피해가 적게 발생하도록은 할 수 있겠죠. 이렇게 방풍망을 설치한다거나, 새나 바람이 많이 유입되지 않도록 이렇게 망을 주변에 쳐놓는 거, 그리고 나무 유인을 조금 더 좀 타이트하게 해준다는 거, 그런 부분들이 최선의 방법이 아닐까. 근데 또 그 이외에도 또 있어요, 방법은. 네. 근데 지금은 의미가 없어, 그거는. 제가 이제 말씀드리려고 하는 건 또 다른 방법이 있긴 한데, 그건 지금은 의미가 없어요, 지금은. 그거 만약 수확 시기, 내가, 내일부터 배를 따야 된다. 예를 들면. 근데 태풍이 왔어. 그러면은 그거는 써먹어 볼 만한 방법입니다. 저도 아직 한 번도 해본 적은 없는데, 뭐냐면, 망을 치는 거예요, 망을. 이 배 나무 밑에다가 망을 쳐요. 망을 쳐가지고, 배가 떨어질 때 바닥에 떨어지는 게 아니라 그 망에 떨어지게. 그 망에 떨어져서 그 망에 모여 있어요, 배가. 그럼 어차피 그건 이제 수확 시기가 다 됐으니까. 내일 모레 따야 되는 배들이니까. 그래도 그냥 바닥에 떨어져서, 바닥에 떨어지면 제가 보여드렸죠. 바닥에 떨어지면 어떻게 되나요? 깨집니다. 깨져요. 근데 망에 떨어지면 깨지지는 않거든요. 그러면 상품성은 가져갈 수 있어요. 물론, 이제 뭐 하루 이틀 정도 빨리 따는 것 때문에, 맛은 좀 덜 할 수 있지만, 그래도 배를 살릴 수는 있다. 그래서 망을 설치하는 분들이 계세요. 근데, 그거 쉽지 않은 일입니다. 쉬운 일이 아니에요, 쉬운 일이. 하지만, 뭐, 어렵다고 아무것도 안 할 수는 없죠. 할 수 있는 거는 하는 건데, 하여간, 평수가 크고 이러신 분들은 아마, 그건 쉽지 않을 거예요. 그리고 그 망을 또 쳤다가, 또 걷어줘야 되고. 그게 뭐 망이 뭐 쉽게 할 수 있는 게 아니잖아요. 한두 명이 할 수 있는 일도 아니고, 여러 사람이 한 번에 해야지, 한 번에 쭉 하고 하니까, 인건비가 또, 추가로 들어갈 수가 있게 되겠죠. 그러니까, 이게 쉬운 일은 아니지만, 수확 시기에는 한번 해볼 만한 방법이다. 하지만, 저희는 안 합니다. 안 해요. 그거는, 자연에 어느 정도 수긍을 해야 돼. 저 같은 경우에는 저는 이제 생각이 뭐냐. 어느 정도는 이제 가수원 자체의 지형이나 이런 걸 이용해서 가는 거죠. 그리고 이후에 이제 벌어지는 일은 그냥 어쩔 수 없다. 자연을 이기려고 하면 안 돼요. 이길 수가 없고, 또. 여러분들도 아실 겁니다. 자연을 이길 수가 없어요. 그리고 이제 저는 이제 해주는 게 이렇게, 끈을. 반은 안 되겠지만, 반은 못 막아주겠지만, 이렇게, 제가 이제 말씀드렸어요. 하우스 파이프로 덮시설을 해놨기 때문에, 바람이 불면 어떻게 되죠? 얘가 공중을 붕 떴다가 딱 내려와요. 근데, 뜨질 못하게, 이렇게 유인을 잡아주면, 많이 뜨지 못하게. 그러면은, 살짝 올라갔다 내려, 바람이 막 불어서 나무가 이렇게 흔들리는 건 상관없어요. 이렇게. 예. 근데, 바람이 들어와가지고요. 이 바람이 통로잖아요, 이게, 보세요? 이게 이제 통로가 되거든요. 바람 통로. 막 들어오다가,
확 위로 올라가요, 바람이. 올라갔다가 어떻게 돼요? 바로 올라가면 어떻게 돼요? 나무가 들썩거려요, 위로. 들썩하면서 바람이 싹 빠져나가면 어떻게 될까요? 나무가 탁 부딪히죠. 여기 탁 떨어지겠죠. 떨어지거나 아니면은 이렇게 출렁할 겁니다. 출렁할 때 배가 우르르 떨어져요. 우르르. 출렁하지 않도록만 내가 잘 묶어주면. 그러니까 이런 데도 다 묶어놨잖아요. 차라리 이 파이프가 많이 올라가진 않아요. 파이프에 묶어놨기 때문에 많이 안 올라가는 겁니다. 애초에 바람 영향도 많이 타지 않는 지형에 있으면서 파이프까지 이렇게 해서 나무를 잡아놨으니 효과는 2배, 3배가 될 거라고 저는 생각을 해요. 물론 아주 강력한 태풍이 그냥 여기 치고 그냥 여기를 관통하고 지나간다면 저희도 피해가 있을 수밖에 없어요. 이렇게 해놨다고 해서 피해가 없는 건 아닙니다. 없는 게 아니에요. 예를 들면 1000개, 2000개 떨어질 게 100개, 200개만 떨어질 수 있다는 거죠. 다른 우리 여기 보면은 뭐 이렇게 제가 한 4년, 5년 이렇게 보면은 그동안에 뭐 이렇게 지적산을 맞은 건 아니지만 다른 집은 막 엄청 많이 떨어졌어요. 우리는 그게 많이 안 떨어졌어요. 태풍 지나간데. 그러니까 같이 이렇게 요 주변에 우리 과선 주변에만 봐도 그렇다. 분명히 효과가 있다. 덕지선은 저는 무조건 하우스 파이프 해야 된다. 하우스 파이프 이렇게 하든 뭐 세모로 하든 뭐 집 모양으로 하든 뭘 하든 하여간 파이프로 해서 유인을 다 잡아줘야 나무가 덜 흔들리고 나무가 덜 흔들려야 배가 덜 떨어지고 배가 덜 떨어져야 수확량을 늘릴 수 있다. 요거는 기정사실이다. 이 부분은 누구도 부인할 수 없는 사실이다. 그죠? 이거는 뭐 그 어느 누구도 부인할 수 없을 겁니다. 이거는 어차피 얘는 비용구지. 근데 얘를 사실 여기다가 이제 묶어주는 게 좋은데 여기다가 이렇게 제가 오니까 그냥 여기다가 붙어있게 하겠습니다. 왜냐면 상관없어요. 비용구지. 언젠가는 이제 날아가야 될 거라 얘는 안 움직여서 떨어지지만 않죠, 배가. 그러면은 성공이죠. 다시 묶어주겠습니다. 다시 묶어야겠네요. 이따가. 조금, 그래도 나무를 조금 바람이 좀 덜하게 이렇게 유인을 해서 낮춰준다. 이런 게 이제 저는 이제 제가 태풍의 피해를 최소화할 수 있는 저희 농장만의 방법이 아닐까. 각자 다 자기 농장에 어떤 그런 태풍 피해에 관련된 대책이 있을 겁니다. 만약에 바람이 좀 많이 분다 하면 저 망을 두 개, 3개 쳐야 됩니다. 그 정도는 할 수 있죠. 그 정도는 저거는 어차피 쳐놨다가 올리면 되니까. 그리고 저거는 그렇게 어려운 일은 아닙니다. 이 밑에다가 이 나무 밑에다가 망을 치는 것보다는 훨씬 쉬운 일이에요. 이 둘레에다가 망을 치는 건. 그죠? 그리고 태풍이 왔다 가더라도 바로 일을 할 수 있고 또. 근데 여기 밑에다 망 쳐놓으면 망을 또 걷어야 되잖아. 걷었는데 또 내일 모레 태풍 온대. 그럴 수도 있잖아요. 한 일주일 있다가 또 태풍 온대. 그럼 또 쳐야 되고, 또 걷어야 되고. 저 주변에다가 쳐놓는 망은 내렸다 올렸다만 하면 되는 거기 때문에 훨씬 일적으로 수월하죠. 그래서 그런 거 있을 수 있겠습니다. 이렇게 조금씩 내려주는 것만으로도 바람이 덜 타게 되고, 바람이 덜 타면 어떨까요? 바람이 덜 타면 배가 덜 떨어지고, 배가 덜 떨어지면 우리 농장에는 배가 더 많이 생산이 되겠죠. 이제 한번 저 끝을 당겨주고 나면 여기를 당겨줘야 돼요. 이 가운데를. 안 그러면 보세요, 이 주렁주렁 거리잖아요. 이렇게 여기를 당겨놨으니까. 그러면 이제 나요 여기 가운데, 이 가운데를 꼭 다시, 이거 좀 오래됐지만
이렇게 꼭 이렇게 잡아줘야 됩니다. 꼭. 양쪽에서 잡아주면 더 좋은데 그럼 끈을 많이 묶어야 되잖아요. 그래도 이렇게만 해놔도 위로 올라가는 거는 어느 정도 막을 수 있다. 어느 정도 100% 막을 수는 없어요. 100% 내가 이렇게 두 개 잡아놨다고 해도 떨어질 놈은 떨어져요. 물론 좀 덜 떨어질 수 있겠죠. 근데 제가 말씀드렸지만 이 작업이라는 게요, 적당히 해야죠. 적당히. 제가 지난번에 한번 요 결과지 개수 말씀드렸어요. 나무 하나당 결과지가 몇 개냐? 24개, 25개다. 25개로 계산해서 100그루다. 그럼 결과지가 몇 개인가요? 2500개죠. 근데 내가 25개만 결과지 받는 게 아니잖아. 어떤 줄에는 40개 받은 것도 있고, 30개 받은 것도 있고, 50개 받은 것도 있어요. 어떤 거는. 어떤 건 여기 반틈만 10개가 넘는 게 있어. 반틈만. 예. 예비주로 많이 잡아놓은 거죠. 예비로 더 잡아놓은 거예요. 결과지를. 수세를 안정시키기 위해서. 그럼 그런 것도 다 내가 결과지 잡아줘야 되는 거잖아요. 예. 그러면은 최소 5,000개 이상의 나무를, 5,000개 이상의 결과지를 다 이렇게 한 번, 두 번 묶어주면은 10,000번 묶어줘야 되죠. 10,000번. 여기 한 번 묶고, 여기 묶고, 3번 묶어야 되잖아. 그럼 15,000번 묶어줘야 되잖아. 그거예요. 어차피 다 못 묶어. 시간이 없어서. 그럼 일단 묶을 수 있는 만큼만 묶어주고, 이것도 다 못 묶어. 이거를 하루 만에 다 할 수 없어요. 그리고 내가 안 하고 다른 사람은 시킬 수 있겠지만, 그 사람이 내가 원하는 대로 할 수가 있을까? 못한다. 그러면 의미가 없어. 결국에는 다 못한다는 얘기예요. 결과적으로는. 그래서 유인을 하는 동안에, 나무를 만들어가는 동안에는 좀 어려워요. 이게 사실. 어느 정도 태풍이 안 오기를 간절히 기도하고요. 착하게 살고, 그리고 가능하면 좀 자연재해가, 태풍에 의한, 바람에 의한 자연재해가 없었으면 하는 그런 바람으로, 열심히 해서 유인을 빨리빨리 잡아가지고 하는 게 좋겠죠. 근데 그건 이제 사람의 성향에 따라서 가는 거니까, 어쨌든 내가 이제 체력이 좋고 하다 그러면은 빨리빨리 만들어서 한 3, 4년 만에 후딱 만들어버리는 사람은 굿. 예. 그럼 바람의 피해 없이 일단 여기까지만 붙어주면, 저기 공중에 지금 떠있잖아요. 다. 저기 여기 딱 붙었다고 생각해보세요. 이런 것들 다 위에. 그럼 여기서 묶어줘 버리니까 요 사이는 거의 안 떨어지죠. 그리고 거기 사이에만 배를 다니까. 그죠? 그런 생각하시면 뭐 다른 거는 별 것도 없습니다. 바람의 피해를 안 입으려면, 유인하는 동안에 바람의 피해를 안 입고 싶으면 빨리 나무를 만들어서 안 흔들리게 해주는 것 밖에는 특별한 방법은 없다.